అప్పుల బాధతో ఆత్మహత్య చేసుకున్న రైతు కుటుంబాన్ని కడప ఎంపీ వైఎస్ అవినాష్ రెడ్డి, మైదుకూరు మాజీ ఎమ్మెల్యే రఘురామిరెడ్డి పరామర్శించారు. వైఎస్ఆర్ జిల్లా కాజీపేట మండలం బి కొత్తపల్లి పంచాయతీ బొక్కాయపల్లి గ్రామానికి చెందిన రామచంద్రారెడ్డి అప్పుల బాధతో మార్చి 18న పురుగుల మందు తాగి ఆత్మహత్య చేసుకున్నారు. రామచంద్రారెడ్డి కుటుంబాన్ని పరామర్శించిన నేతలు ఆ కుటుంబానికి వైఎస్ఆర్సీపీ అండగా ఉంటుందని ధైర్యం చెప్పారు. రామచంద్రారెడ్డి కుటుంబానికి ఆర్థిక సాయం అందజేసిన ఎంపీ అవినాష్ రెడ్డి, రామచంద్రారెడ్డి పిల్లల చదువు బాధ్యత తాను చూసుకుంటానని, భవిష్యత్తులోనూ రామచంద్రారెడ్డి కుటుంబానికి అండగా ఉంటానని ఎంపీ అవినాష్ రెడ్డి భరోసా ఇచ్చారు. పసుపు చెనిక్కాయ ఎక్కువ